ఎక్కడ లొకేషన్? కేరళ. ఏంటి కేరళనా? ఏమైంది? అక్కడ అసలే అమ్మాయిలు బాగుంటారని విన్నాను. చూసావో గుడ్లు పీకేస్తాను చెప్తున్నా. నీకన్నా బాగుంటారా? ఆ, మరీ నా అంత కాదు గాని ఒక మాదిరిగా బాగానే ఉంటారు. నాకు నువ్వు ఉండగా ఆ ఒక మాదిరిగా బాగుండే వాళ్ళని ఎందుకు చూస్తా చెప్పు. అది కరెక్టేలే. అయినా సరే నేను అక్కడ ఉన్నాను కాబట్టి నువ్వు చూడకూడదు, సరేనా? సరే.